ลงานของกรรมทั้งหลายที่พวกเฮาเคยเฮ็ดมาก่อน กระทำมาแล้ว มันสิมาแสดงผลงาน ผลกรรมในชาตินี้ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น เกิดมาทุกข์ยากลำบาก ก็เป็นผลของกรรมอันบ่ค่อยให้ทาน แล้วก็ในการทานทั้งหลายก็ทานโดยการหวังผลในทาน มีจิตผูกพันในผลของทาน มุ่งการสั่งสม แลกความร่ำความรวย ก็เกิดมาจนเหมือนเดิม นั่นแหละ จั่งว่าผลของการให้ทาน ถ้าคนที่ทานบ่หวังผลอิหยังตอบแทน ทาน การช่วยเหลืออิหยังต่างๆ ก็เฮ็ดให้ชีวิตครอบครัว เป็นคนที่ร่ำรวย เป็นคนที่มีเครื่องใช้เครื่องสอยสมบูรณ์บริบูรณ์ นี่คือผลของกรรมอันเกิดจากการให้ทาน คนทุกข์คนยากก็บ่ค่อยทาน คนร่ำคนรวยก็ให้ทานมาก่อน ผลของศีลก็คือเป็นคนที่พิการก็มี เกิดมาแล้วพิการก็มี อายุสั้นก็มี เจ็บไข้ได้ป่วย ออดๆ แอดๆ ตลอดทั้งหนัก หรือพิการมาแต่กำเนิดก็มี นั่นคือผลของศีลในอดีต กรรมเก่าส่งผลมาปัจจุบันนี้ ผลของเนกขัมมะ ก็เป็นคนที่ ถ้าคนที่บ่มีภาวนาเลยนี่ บ่มีปัญญาดอก นั่นแหละ จั่งว่าทาน ศีล ภาวนา สามอย่าง มันสิอยู่ในจิตใต้สำนึกของมนุษย์ทุกคน แต่ว่าขึ้นอยู่กับว่าเฮาสิสะสมมาก หรือไม่ค่อยสะสม คนที่มีปัญญาคือคนที่ภาวนามาก่อนทั้งนั้นแหละ มันสิรู้ผิดรู้ถูก ความกว้างความแคบในการกระทำ ในคำแนะนำ ในความคิดเห็นต่างๆ ที่แสดงออกกับหมู่คณะ กับทั้งหลาย กับคนทั้งหลาย กับสัตว์ทั้งหลาย นั่นแหละ จั่งว่าเป็นหยังเพิ่นคือเบื้องต้น ทานเด้อ ศีลเด้อ ภาวนาเด้อ จึงบอกว่า ผลของกรรมทั้งหลาย มันสิมาโชว์ผลงานชาตินี้แหละ มันสิมาแสดงให้เฮาฮู้ชาตินี้แหละ ชาติก่อนทำกรรมใดไว้ ไม่ว่าบุญหรือบาป กุศลและอกุศล ชาตินี้รับผลกรรมนั้น ตราบใดที่เฮายังบ่สิ้นการวางซึ่งตัณหา ความปรารถนา ความอยากได้ และความอยากเป็น เฮาก็เที่ยวเวียนว่ายตายเกิด ไปรับสิ่งที่ตัวเองปรารถนาและกระทำไว้นั่นแหละ นะ คนที่ทานบ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสมในความอยากร่ำอยากรวย ทานนี่เป็นเหตุเป็นปัจจัยให้สู่พระนิพพาน นะ คนพวกนี้ก็แม้นว่าสิกลับมาเกิดอีก แต่ว่าก็บริบูรณ์สมบูรณ์ด้วยปัจจัยสี่ อาหาร ยาสาระ เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวก ทุกอย่างมีครบเบิดบริบูรณ์ คนที่ทานที่มีจิตใจแบบนี้ มักซ่อยเหลือคนพร้อม แล้วก็คนพวกนี้สิเป็นคนที่ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินพร้อม ศีลก็เลยก่อเกิดในโต เกิดมาร่ำรวยแล้ว รูปร่างหน้าตาก็ดีอีกเด้ นี่มันสิประกอบกันมาเรื่อย มาเรื่อย แล้วก็การหาเงินหางานหรือการทำงานเรียกว่าปัญญา แม้โลกิยะปัญญา การทำงานทางโลกก็ประสบความสำเร็จแหละ เพราะว่าผลของเขาที่มีทาน ที่มีศีล ที่มีภาวนา ภาวนานี่เฮ็ดให้ใจสงบ ให้เกิดจิตตั้งมั่น มีสมาธิ เป็นสมาธิ พิจารณาอันใดก็แยบคาย บ่ใจร้อน มีความสงบเป็นธรรมดา นั่นแหละ คนที่มีสามอย่างนี่ที่ถ้ามาเกิดแล้วก็สิสมบูรณ์บริบูรณ์มาเรื่อยๆ แม้นเขาสิหักเข้าไปสู่พระนิพพานเลยก็สามารถทำได้นะ ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น มีเมตตา ชอบช่วยเหลือ กรุณา มีมุทิตา บ่อิจฉาริษยาไผ โมทนากับการกระทำดีของทุกคน มีอุเบกขาพร้อมในการวางจิตในทานพร้อม มีอุเบกขาในหลายๆ อย่างที่เข้ามากระทบกระทั่ง จึงว่าทาน ศีล ภาวนา มันเกิดสมาธิจิตตั้งมั่น แม้นเขาสิหักเข้าสู่พระนิพพาน ก็สามารถทำการได้ในชาตินั้นๆ ซ้ำ ส่วนคนบ่มีทาน ทาน แต่ว่าบ่เข้าใจความหมายหรือความลึกซึ้ง ความตัดใจ ตัดอาลัยออกจากทานที่ตัวเองกระทำมา ทานเงิน 100 200 หรือพันหมื่นก็ตาม สาธุ เอ้ย ผู้ข้า นี่มันสิขอ เรื่องสิแลกเด้อ บัดนี้เอิ้นว่าจิตผูกพันในผลแห่งทาน ผู้ข้าพ้นทุกข์พ้นยากเด้อ ให้ถูกรางวัลลอตเตอรี่แจ็คพอตที่ 1 ให้เบิดหนี้เบิดสิน ให้ลูกผู้ข้าได้เป็นเจ้าเป็นนาย สอบได้อันนั้นอันนี้ บุญรักษาเทวดาคุ้มครองให้ผู้ข้า อย่าเจ็บอย่าปวดอย่าป่วย อย่ามีโรคอย่ามีภัย ผู้ข้าอายุยืนเด้อ นั่น เกิดภพใดชาติใด คำว่าทุกข์คำว่ายากอย่าให้มีเด้อ นี่เอิ้นว่าหวังผลในทาน มีจิตผูกพันในผลแห่งทาน มุ่งการสั่งสมในความอยากได้อยากเป็น พวกนี้อานิสงส์มัน อานิสงส์โดนด้านปัญญามันบ่มี เพิ่นเอิ้นว่าปรารถนาของต่ำ ปรารถนาของเจ็บปวด ปรารถนาของแสบร้อน พวกนี้ คิดแล้วมันก็บ่สบายใจตั๊ว มันบ่ได้ มันก็เลยฟังธรรม ฟังอริยสัจสี่บ่เข้าใจ เพิ่นว่าแม้การเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ บ่เข้าใจ สาเหตุแห่งทุกข์ทั้งหลายคือความอยาก ก็บ่เข้าใจ เพราะว่าเจ้าของปรารถนาอยู่ หนทางดับทุกข์ มรรคมีองค์แปดก็บ่เข้าใจ นิโรธคือการสิ้นตัณหา วางตัณหาในขณะขณะ บ่เข้าใจ เอิ้นอานิสงส์ทางปัญญาบ่มี ฟัง แต่ผลทานนั้นบ่สูญหายดอก แต่ว่าบ่มีอานิสงส์ ทาน 100 เจ้าก็ได้ 100 เหมือนเดิม ทาน 1,000 เจ้าก็ได้ 1,000 เหมือนเดิม เจ้าก็แค่มีแต่ทุนเก่า แต่ว่าเจ้าสิบ่ได้กำไร พูดถึงเปรียบเทียบให้ฟังเด้นี่ ส่วนผู้ทานบ่มีจิตผูกพันในผลแห่งทาน บ่สั่งสม บ่ปรารถนา บ่อธิษฐานขอหยัง กำไรหลายพวกนี้ กำไรหลาย มีทุนมาเหมือนเดิมเหมือนกัน คนละ 100 เหมือนกัน ไปเกิดใหม่เหมือนกัน แต่คนผู้นั้นน่ะใช้ทุนเก่าเบิดแล้วเลยบัดนี้ แต่คนที่บ่หวังผลในทาน ใช้ทุนนี้เป็นกำไรได้มาก จับฉวยธุรกิจใดก็ซ่าง เกิดความสำเร็จสำเร็จโลด เพราะว่าหยัง มันประกอบด้วยศีล พวกนี้คือบ่ทำร้ายเบียดเบียนไผ ไปหาผู้ใดเขาก็รู้สึกเย็นใจ สบายใจได้คุยนำ และก็มีปัญญาบ่เอาเปรียบไผพร้อม อยู่ในสัมมาทิฏฐิ นั่นแหละ ทานศีลภาวนา ทำการใดก็สำเร็จบาดนี้ นั่น เลยมีอานิสงส์ มีผลกำไรมาก หมู่พวกเพื่อนฝูงญาติมิตรมากขึ้นมากขึ้น เพราะเขาเป็นคนมีจิตใจกว้างขวาง ไปทางใด การให้ทาน บ่แม่นแต่ว่าสิไปทานข้าวน้ำอาหารแค่นั้นเด้ อันใดที่ซ่อยเหลือได้ก็เอิ้นว่าทานเหมือนกัน ซ่อยเหลือผู้ใดได้ แนะนำผู้ใดได้ เฮ็ดซ่อยเหลือซึ่งกันและกันนั่นแหละ จิตพวกนี้ก็เป็นของประกอบไปด้วย มีเมตตาตนเองแล้วก็เมตตาผู้อื่นพร้อม ซ่อยเหลือพร้อม ได้โอกาส พอซ่อยทางใดได้ แนวทางใดได้ซ่อย เรียกว่ากรุณาแปลว่าช่วยเหลือ มุทิตาบ่เคยอิจฉาริษยา มีแต่ความยินดีพอใจในสิ่งที่เขากระทำดี แม้นผู้อื่นกระทำดี โมทนาสาธุนำเขา ส่วนผู้ใดผู้หนึ่งประกอบอาชีพสุจริตและสำเร็จได้ สิเข้าหาคนจั่งซั้น ไปขอศึกษา พวกเจ้าเฮ็ดจั่งใด พวกเจ้าคือสำเร็จ เนี่ย ส่วนคนที่บ่โมทนา บ่ยินดีกับเขานี่ อิจฉาเขา ใส่ร้ายเขาเด้พวกนี้ มันขายยาบ้าตั๊ว มันขายของเถื่อนตั๊ว ไปจั่งซั้นเด้บัดนี้ ถ้าเป็นตำรวจก็ มันอันนั้น มันอันนี้ก็ว่าไป มันโกงมาตั๊ว นั่น บ่โมทนาอิหยังเป็นเด้พวกนี้ เพราะว่าบ่ต้องพูดถึงอุเบกขา บ่มีก็แล้วกันนะ บ่ฮู้จักอันใดควรหรือบ่ควร อุเบกขานี่เป็นปัญญาเด้อ สิ่งใดที่อุบัติขึ้นแล้ว ในความคิด หรือสังขารนอกสังขารใน อุปติ สิ่งที่อุบัติขึ้นแล้วกระทบแล้วนี่ เรียกว่าอุปติ แต่ว่ามาบวกกันเป็นอุเบกขา ขามาจากคำว่าสังขารนั่นเอง เป็นเครื่องประกอบกันขึ้นที่พวกเฮาประสบพบเห็น เฮาสิวางจิตในอันใดควร อันใดบ่ควรเด้ คำว่าอุเบกขานี่ วางจิตเป็นกลางให้เป็น บ่แม่นเฉยแบบปล่อยปละละเลยเด้ มันปล่อยวางกับปล่อยปละละเลยมันคนละเรื่องกัน นั่นแหละ ทุกคนก็ปลูกฝังไว้ในตัวเอง ปลูกฝังไว้ เพิ่นเลยเอิ้นว่าอุปนิสัย อุปนิสัยะ บุคคลผู้สั่งสมสิ่งใด นิสยะก็สิมีอุปนิสัยสันดานแบบนั้น เป็นเหตุเป็นปัจจัยเวียนว่ายตายเกิดก็ดี มันบ่แน่นอนเด้อันนี้ แต่เฮาต้องเป็นผู้นำตัวเอง เฮาต้องฟังธรรม ฟังบ่อยๆ ฟังมากๆ ฟังไปเรื่อยๆ ใคร่ครวญไปเรื่อยๆ ถ้าบ่มีธรรมมาเป็นเครื่องแยกแยะว่าอันใดเป็นบุญ อันใดเป็นบาป ถ้าบ่ฟังธรรมนี่ บ่รู้ก็แล้วกันว่า อันนี้คือกุศลเป็นบุญ อันนี้คืออกุศลเป็นบาป ไม่รู้ บ่รู้แน่นอนพวกนี้ นั่นแหละ ว่าหลายอย่างในอดีตนิทานพุทธกาล เพิ่นนำมาเปรียบมาเทียบเอาไว้ ในสมัยกาลชาติหนึ่ง แม่พระสารีบุตรนั่นนะ ส่วนพ่อก็คือพระพุทธเจ้าในชาตินั้นแหละ เกิดเป็นเศรษฐี ให้ทานทุกมื้อ ให้ทานขอทาน ให้ทานคนป่วย คนขี้ทูดกุดถัง คนเดินทางไกล สมณะ ชี พราหมณ์ ตลอด ให้ทานเบิ่งซั่นตลอด ตลอด มื้อหนึ่ง ผู้นั้นไปค้าขายต่างจังหวัด อาจจะไปเป็นเดือน นั่นแหละ สั่งเมียไว้ เมียก็คือแม่พระสารีบุตรนี่แหละ น้องหญิง ถ้าอ้ายไป อันนั้น เจ้าจงทำกิจวัตรอันเก่าเด้อ เรียกว่าหยังละ สัตตบทเจ็ด การให้ทานยาจกบริโภคขอทาน การให้ทานสมณะชีพราหมณ์ การให้ทานคนเดินทางไกล การให้ที่อยู่อาศัยสำหรับคนตกทุกข์ได้ยาก และคนเดินทางไกลก็ว่าไป เพิ่นก็รับปาก มันเป็นคนขี้ตระหนี่ถี่เหนียว พอแต่ผัวไปนั่นได้เดือนหนึ่ง หรือบ่ทันเดือนทำดอก พอแต่ไปหลิบตาเท่านั้นแหละ เริ่มวางแผนแล้ว มื้อใหม่ก็บ่ให้ทานเลย บัดเลิกโรงทาน เลิกเบิดทุกอันทุกอย่าง พอไปได้ 3 เดือนกลับคืนมานี่ แม่ตายแล้ว แม่พระสารีบุตรนั่นแหละ มันก็ถามลูกตั๊ว พระสารีบุตรเป็นลูกสมัยนั้น แม่เจ้าเฮ็ดแนวใด หลังจากที่พ่อไปแล้วนั้น เลิกโรงทาน ด่าสมณะชีพราหมณ์ว่าพวกบ่มีสมอง พวกไปหากินสมองตัวเอง สูไปหากินขี้ กินมูตร กินคูถ กินขี้มูกน้ำลาย ไปหากินสมองหมา ไปหากินของเน่า เนี่ย ด่า หลังจากนั้นก็ป่วยแล้วก็ตายติ คิดเบิ่งดู เป็นเปรตจักสมัยพระพุทธเจ้า มันธรรมดาเด้นั่นน่ะ จั่งว่ามาชาตินี้น่ะ พระสารีบุตรระลึกเบิ่ง ก็ไปเห็นแม่เจ้าของเป็นเปรตอยู่นั่นน่ะ นางละปุติปูชิกาอิหยังนี่ละ เปรตตัวนี้ ร่างกายผอมซูบโทรม อาหารของเปรตเหล่านั้นก็คือขี้มูกน้ำลาย ของเสีย น้ำคร่ำน้ำคร่า เวลาเขาออกลูก ล้างคราบไคลออก ไปหาเลียกิน นั่นแหล้ว เขาสั่งขี้มูกน้ำลายลงทางใด กระเทอะ เสลด หาเลียกิน ของเสียต่างๆ อยู่จั่งซั้นพู้นละ จนไปหาวิธีแก้กับพระพุทธเจ้า แม่เพิ่นหลายชาติอยู่เด้ อันเป็นจั่งซั้นบ่ได้แม่นอันแค่ชาติเดียว บ่แม่นพุทธันดรเดียวเด้ หลายพุทธันดรอยู่เด้ แม่ของพระสารีบุตรนั่นก็เลย นางปุติปูชิกาอิหยังนี่ละ นั่นแหละ จนฮอด 15 ค่ำเดือน 7 จั่งมาทำสังฆทาน อันเป็นวันจุติจิต ปฏิสนธิวิญญาณ ปฏิสนธิของพระพุทธเจ้าเฮากับพระโมคคัลลานั่นแหละ ในอุลลัมพนสูตร หรือว่าพระโมคคัลลาดับไฟนรกนั่นแหละ นั่น จั่งมาพ้นได้ เพราะพระสารีบุตรให้ทานถวายสงฆ์ มีพุทธเจ้าเป็นประธาน ตลอดทั้งพระโมคคัลลาหมู่นั่นแหละ นั่นแหล้ว เขาเจ้าดีตั๊ว เขาเจ้าเป็นพระอรหันต์ เขาเจ้านำไปแก้เอาแม่ได้ นั่น ส่วนพ่อนั่นก็คือพระพุทธเจ้าเฮาสมัยนี้แหละ เป็นเศรษฐี เป็นพ่อค้าเศรษฐี เรื่องของพระโมคคัลลาก็บ่ต่างกันเด้ บังนะโมหูขี้หูดาก ตกนรกอยู่เท่าใด พุทธันดรเด้นั่น ตกนรกนั่นนะ ขึ้นจากนรกมาแล้วก็มาเป็นเปรตในคูตนรก กินของอยู่ในส้วมนั่นแหละ นั่น อีกผู้หนึ่งก็ไหม้อยู่ในนรก อุ้ย บ่ธรรมดา เจ็ด แปด เก้า พระพุทธเจ้าผ่านมา มันจักพุทธันดรพวกเจ้า จั่งว่าพวกเฮาสั่งสมให้มันเป็นอุปนิสัยไป เฮ็ดจั่งใดมันตัดอาลัยอาวรณ์ในความรัก ความโหยหากามราคะบ่ทันได้ ก็ต้องสั่งสมไป ทานก็อย่าหวังผลในทาน ศีลก็คือ อย่าไปมีความคิดเบียดเบียนทำลายไผ วิธีรักษาศีลโดยง่าย อย่าเพิ่งไปคิดยากอิหยังกับมันเถอะ เวลาใดขณะใดครู่ใดที่เราอยู่กับอานาปานสติ เป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้าออก อยู่ในเพียงแค่ในโพรงจมูก ผู้ใดสิตื่มเข้าไป บวกเข้าไป คือมีอาการปีติเกิดขึ้นพร้อม นั่นเป็นเพียงแค่ปฐมฌาน นั่นแหละ ศีลก็บริสุทธิ์ในหั้น ฌานก็บริสุทธิ์ในหั้น สมาธิก็ตั้งมั่นอยู่ในหั้น มรรคแปดก็รวมอยู่ในนี่แหละ รวมอยู่ในลมหายใจเฮาเองนี่แหละ นะ จั่งว่าบางคนก็คิดยากลำบากใจเรื่องอยากรักษาอยู่ บ่อยากเบียดเบียนอยู่ แต่ว่าอาชีพบางอย่างเป็นไปด้วยกรรม มันสิแก้กัน บ่อยากเฮ็ดแต่ได้เฮ็ด ก็เลยว่าอย่าเพิ่งลำบากใจหยัง ปฏิบัติโดยง่ายโดยสะดวกเอา เวลาใดที่เฮาทำสมาธิด้วยอานาปานสติ ลมหายใจเข้าออก เย็นอยู่ระหว่างกลางคิ้วกลางหน้าผากบนหัว เวลานั้นศีลบริสุทธิ์แล้ว ศีล สมาธิและปัญญาก็ร่วมกันแหละ มันปล่อยมันวางในขณะนั้นแหละ ในขณะที่อยู่กับลมเย็นๆ เข้าออก มันปล่อยวางแนวใด เพราะว่ามันบ่ไปคิดถึง บ่ไปคิดถึงกบถึงเขียดถึงปูถึงปลาถึงกุ้งหอย บ่ได้ไปคิดถึงเบียดเบียนทำลายไผเลย ศีลก็บริสุทธิ์ในขณะนั้น แต่เฮาก็ทำให้บ่อย ทำให้มาก จนเกิดความเคยชิน เคยชินมาเรื่อยๆ ตัวว่านั้น นั่นแหละ ชินเข้า ชินเข้า บ่แน่ ปฏิบัติน้อยมีได้ผลมาก บ่แน่ หลวงปู่ดู่นเพิ่นใส่ว่า พวกตกกระไรพลอยโจรน่ะ มีเยอะ อ้าว กลางวันกูไปหาอยู่หากินบางครั้ง ตึกแหตึกปลาไป ส่อนฮวกส่อนหยังไป ขุดจิหลีดจิโปมมากินไป แต่ว่าเวลาใดที่ขณะที่ว่าง บ่ได้มีเวียกงานการสร้างเฮ็ดแล้วเว้ย นั่งเบิ่งลมหายใจไว้ รู้อยู่กับลมหายใจเข้าออก ลมหายใจออก เฮ็ดเรื่อยเข้า เรื่อยเข้า นะ บัดจิตสุดท้ายสิตายมา มันบ่มีที่พึ่ง คือบ่มีผู้ใดซอยเฮาได้เด้ บัดสิตาย เฮาก็เลยต้องหันกลับเข้ามาสู่ลมหายใจ ผู้ใดตายในลมหายใจได้ โดยบ่ได้คิดถึงสิ่งใดสิ่งหนึ่งเกิดขึ้น อย่างน้อยก็อนาคามี เข้าใจบ่ล่ะ เอาล่ะ พอ ปัจจัยสองวันพระมีให้ 1,754 บาทครับ